సో, ఈ ఓఎస్ఏ ఉన్న వాళ్ళలో మెయిన్ లక్షణాలు ఏంటి అంటే, రాత్రి సరిగ్గా నిద్రపోకపోవడము, నెక్స్ట్ మార్నింగ్ అంతా డ్రౌజీగా అంటే వాళ్ళేదైనా వర్క్ చేసుకుంటున్నా తూలడము, ఇట్లాంటివి ఎక్కువుంటాయి. ఎందుకంటే వాళ్ళకి నైట్ సరిగ్గా నిద్రలేమి వల్ల మార్నింగ్ అంతా గూడా వాళ్ళు డే అంతా గూడా దే విల్ బి వెరీ స్లో అనమాట. అంటే మజ్జుగా అంటారు గదా! సో, ఆ విధంగా ఉంటారు. ఎందుకంటే వాళ్ళకి నైట్ సరిగ్గా నిద్రలేదు గాబట్టి డే అంతా గూడా డల్‌గా ఉంటారు. స్ట్రెస్‌గా ఉండడం వల్ల గూడా వస్తుందంటారా? స్ట్రెస్ వల్ల గురకొచ్చేది అది వేరు. అది వేరా? ఓకే. దట్ ఈస్ డిఫరెంట్. వెయిట్ వల్ల వచ్చే గురకని ఓఎస్ఏ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము.